വേദപുസ്തകത്തിൽ 40 എന്ന് പറയുന്നത് അടുത്തൊരു ഷിഫ്റ്റ് എന്ന് പറയുന്നു. పరిశుద్ధ గ్రంథంలో 40 అనగా ఏమిటి అంటే నెక్స్ట్ ఒక షిఫ్ట్ అనేటువంటిది అయ్యున్నది అని. 40 న్యాయవిధిകളും പ്രതികൂലങ്ങളും പ്രശ്നങ്ങളും నిల్కున్న సంఖ్యയാണ്. ఆ 40 అనేటువంటిది ప్రతికూల పరిస్థితులు, అనేకమైన ఇబ్బందులు అటన్నిటికీ ఎదుర్కొనేటువంటి పరిస్థితి అయ్యున్నది 40 సంవత్సరాలు. അത് സ്റ്റോപ്പ് ആകുന്ന സമയമാണ്. ఆ అన్ని కూడా కష్టము, ఇరుకు, ఇబ్బంది ముగిసేటువంటి సంవత్సరం అయ్యున్నది. ഉൽപ്പത്തി പുസ്തകത്തിൽ 40 ദിവസവും 40 പകലും വെള്ളം ഭൂമിയിൽ പെയ്തുകൊണ്ടിരുന്നു. അന്നത് സ്റ്റോപ്പായി. ఆది కాండములో చూసినట్లయితే మనం చూస్తూ ఉంటాము, 40 పగళ్ళు 40 రాత్రులు భయంకరమైనటువంటి వర్షం వచ్చింది. 40వ రోజున అది ఆగిపోవటం జరిగింది. 40 രാവും 40 പകലും യേശു ശുശ്രൂഷിച്ച് ഉപവസിച്ചിട്ട് മിനിസ്ട്രിയിലേക്ക് പ്രവേശിച്ചു. యేసు క్రీస్తు ప్రభువారు 40 రోజులు పగళ్ళు రాత్రి ఉపవాసం ఉండి పరిచర్యకు ముందుకు కొనసాగటం జరిగింది. 40 జయത്തെ കാണിക്കുകയാണ്. 40 అనేటువంటిది ఒక జయాన్ని సూచిస్తున్నది. 40 బ్రేక్ త్రూవిനെ കാണിക്കുക. 40 అనేటువంటిది ఒక బ్రేక్ త్రూను సూచిస్తుంది. ഈ രാത്രിയിൽ ദൈവസഭയുടെ മേൽ ആ ബ്രേക്ക് ത്രൂവിനെ കൽപ്പിക്കുന്നു. ఈ రోజు రాత్రి సంఘానికి ఆ బ్రేక్ త్రూ కలుగును గాక అని నేను ఆజ్ఞాపించుచున్నాను. విశ్వసిക്കുന്നവർ కరం తలకి ముകളിൽ ఉయర్తి అడిచే యేసువిനെ నమ్ము. నమ్మినటువంటి వారు తల పైగా చప్పట్ల కొడుతూ ఆ దేవాతి దేవుణ్ణి స్తుతించుదాం. బిగ్గరగా బిగ్గరగా చప్పట్ల కొడుతూ అసాధారణమాകുന്ന ഒരു ദൈവ സാന്നിധ്യം ഇന്ന് രാത്രി ഇതിനകത്ത് വ്യാപരിക്കുന്നു. అసాధారణమైన దేవుని సన్నిధి మన మధ్యలో సంచరించుచున్నది. Are you ready, സത്തനപ്പള്ളി? ఓ సత్తెనపల్లి, మీరు సిద్ధముగున్నారా? ഈ രാത്രിയിൽ മറക്കാൻ കഴിയാത്ത യേശു നമുക്ക് വേണ്ടി ചെയ്യാൻ പോകുന്നു. ఈ రోజు రాత్రి మరవలేని కార్యాలు యేసు మన కొరకు చేయబోతున్నాడు. സത്തനപ്പള്ളിയിൽ എന്തോ ഇന്ന് രാത്രിയിൽ സ്വർഗീയ ദൂതന്മാർ ഇറങ്ങാൻ പോകുന്നു. ఈ రోజు రాత్రి పరలోక దేవుని దూతలు ఈ సత్తెనపల్లిలో దిగి రాబోతున్నవి. అందరూ బిగ్గరగా చప్పట్లు కొడుతూ ഒരു വാക്യം വായിച്ച് 1-2 കാര്യങ്ങൾ പറയാൻ ആഗ്രഹിക്കുന്നു. ఒక వాక్య భాగం చదువుకొని 2-3 విషయాలు చెప్పడానికి నేను ఇష్టపడుచు ఉన్నాను. ఫిలిప్పీ లేఖనం 3వ అధ్యాయం 20వ వాక్యం. ఫిలిప్పీలకు రాసినటువంటి పత్రిక 3వ అధ్యాయము 20వ వచన భాగాన్ని చదువుదాం. దయచేసి ఎవరన్నా మైక్లో చదవగలిగినటువంటి వారు వారికి మైక్ అందిస్తే వారు చదివే విధంగా ఉంటారు. ఫిలిప్పీలకు రాసినటువంటి పత్రిక 3వ అధ్యాయము 20వ వచన భాగమును చదువుదాం. మన పౌరస్థితి పరలోకమందున్నది, అక్కడి నుండి ప్రభు అయిన యేసు క్రీస్తు అను రక్షకుని నిమిత్తము కనిపెట్టుకొని ఉన్నాము. നമ്മുടെ പൗരത്വമോ സ്വർഗത്തിലാകുന്നു. మన యొక్క పౌరస్థితి అనేటువంటిది పరలోకములో ఉండి ఉన్నది. അവിടെ നിന്ന് നമ്മുടെ കർത്താവായ യേശു വേഗം വരുന്നു. అక్కడి నుండి మన ప్రభు అయిన యేసు క్రీస్తు వేగముగా రాబోతున్నాడు. ഈ രാത്രിയിൽ ഈ വചനത്തിലൂടെ ദൈവം നമ്മോട് സംസാരിക്കാൻ പോകുകയാണ്. ఈ రోజు రాత్రి కాలం ఈ వాక్య భాగములను దేవుడు మనతో మాట్లాడబోతున్నాడు. നമ്മുടെ പ്രസംഗത്തിന്റെ ടൈറ്റിൽ നമ്മുടെ പൗരത്വത്തെ പറ്റിയാണ്. మన ప్రసంగముకు ఉన్నటువంటి టైటిల్ లేదా పేరు ఏమిటంటే మన పౌరస్థితి అనేటువంటిది. സ്വർഗീയ പൗരത്വം, పరలోకపు పౌరస్థితి. ഒരു നിമിഷം കൂടെ നമ്മുടെ കണ്ണുകളെ അടയ്ക്കാം. ఒక నిమిషం కూడా మనం కన్నులు మూసుకుందాం. കർത്താവ് നമ്മോട് സംസാരിക്കേണ്ടതിനായി എല്ലാ കണ്ണുകളും അടച്ചു ప్రభు പ്രാർത്ഥിക്കാം. మనతో మాట్లాడులాగున అందరం కూడా కన్ను మూసుకొని ప్రార్థన చేద్దాం. യേശുവിന്റെ സാന്നിധ്യം ഇന്ന് രാത്രിയിൽ ഈ സ്റ്റേജിൽ ഈ മൈതാനത്തിൽ വെളിപ്പെടുന്നു. యేసయ్య సన్నిధి ఈ యొక్క గ్రౌండ్ లో సంచరించుచున్నది. യേശുവേ എന്ന് വിളിച്ച് പ്രാർത്ഥിച്ചാട്ടെ. యేసయ్య అని పిలిచి ప్రార్థన చేయండి. ശബ്ദം ഉയർത്തെ യേശുവേ എന്ന് വിളിച്ച് പ്രാർത്ഥിച്ചാട്ടെ. అందరూ బిగ్గరగా స్వరములెత్తి యేసయ్యా. ഈ രാത്രിയിലും രോഗബന്ധനങ്ങൾ അഴിഞ്ഞു മാറട്ടെ. ఈ రోజు రాత్రి రోగ బంధకములు తొలగిపోవును గాక. പൈശാചിക ശക്തികൾ അഴിഞ്ഞു മാറട്ടെ. పైశాచికములు తొలగిపోవును గాక. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో ഈ മുമ്പ് തൊട്ട് പുറകിൽ വരെ ఈ ముందు నుంచి వెనక వరకు സകലരുടെ മേലേക്കും ప్రతి ఒక్కరి మీదకి ഈ രാത്രിയിൽ ദൈവശക്തി ഇറങ്ങട്ടെ. ఈ రోజు రాత్రి దేవుని శక్తి దిగి వచ్చును గాక. ശബ്ദം ഉയർത്തി യേശുവേ എന്ന് വിളിച്ചു. అందరూ స్వరములెత్తి యేసయ్యా യേശുവേ എന്ന് വിളിച്ചു. యేసయ్యా అని పిలవండి.
ആ യേശുവേ എന്ന് വിളിക്കുമ്പോൾ యేసయ్యా అని పిలుచుచున్నప్పుడు നിങ്ങളുടെ ശരീരത്തിൽ രോഗമുള്ള ഭാഗത്തേക്ക് നിങ്ങളുടെ കരങ്ങൾ എടുത്തു വെച്ചാട്ടെ. మీ దేహంలో ఏదైనా రోగం చేత బాధపడుతున్నారేమో చేతులు ఉంచుకొని ప్రార్థన చేయండి. యేసువే എന്ന് വിളിച്ച രോഗമുള്ള ഭാഗത്ത് കരങ്ങളെ വെച്ചാട്ടെ. యేసయ్యా అని పిలుస్తూ ఆ రోగమున్న స్థలములో పెట్టుకొని ప్రార్థన చేయండి. നിങ്ങളുടെ കരങ്ങളുടെ മേൽ യേശുവിന്റെ കരം ഇറങ്ങി വരുന്നു. మీ యొక్క హస్తము మీదకి యేసు హస్తము దిగి వస్తున్నది. സകല രോഗങ്ങളും ഇപ്പോൾ യേശുവിന്റെ നാമത്തിൽ സൗഖ്യമാകട്ടെ. ప్రతి రోగము ఇప్పుడే యేసు నామములో తొలగిపోవును గాక. സകല രോഗബന്ധനങ്ങളും ഇപ്പോൾ യേശുവിന്റെ നാമത്തിൽ മാറട്ടെ. ప్రతి రోగ బంధకములు ఇప్పుడే యేసు నామములో తొలగిపోవును గాక. തൈറോയിഡുകൾ സൗഖ്യമാകട്ടെ. థైరాయిడ్ కు స్వస్థత కలుగును గాక. മുഴകൾ അപ്രത്യക്ഷമാകട്ടെ. కణుతులు అప్రత్యక్షమైపోవును గాక. കണ്ണിന്റെ കാഴ്ചശക്തി മടങ്ങി വരട്ടെ. కను దృష్టి తిరిగి వచ్చును గాక. ചെവിയുടെ കേൾവി ശക്തികൾ തിരികെ വരട്ടെ. చెవి వినికిడి మరలా తిరిగి పొందుకొనును గాక. കൈ വെച്ചിരിക്കുന്നവരുടെ മേൽ അത്ഭുത സൗഖ്യങ്ങൾ ഇപ്പോൾ ഉണ്ടാകട്ടെ. ఆ చెయ్యి పెట్టుకున్న వారి మీదకి ఇప్పుడు అద్భుతకరమైన స్వస్థతలు కలుగును గాక. യേശുവേ എന്ന് വിളിച്ചോണ്ട്, యేసయ్యా అని పిలవడను. യേശുവേ എന്ന് വിളിച്ചോണ്ട്, యేసయ్యా అని పిలవడను. യേശുവേ എന്ന് വിളിച്ചോണ്ട്, యేసయ్యా అని పిలవండి. ഓ റബബ ശഗതതി Yes, അലമ. yes. హల్లెలూయా హల్లెలూయా అందరు నోరు తెరిచి హృదయపూర్వకముగా హల్లెలూయా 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 అందరూ కూడా కళ్ళు మూసుకొని హృదయపూర్వకముగా రెండు చేతులు పైకి చాచి హల్లెలూయా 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 అందరూ కూడా స్వరములెత్తి హల్లెలూయా అంటూ హల్లెలూయా హల్లెలూయా అంటూ స్వరములెత్తి బిగ్గరగా హల్లెలూయా అంటూ అందరూ స్వరములెత్తి బిగ్గరగా హల్లెలూయా. హల్లెలూయా అందరూ స్వరములెత్తి హల్లెలూయా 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 బాబా బాల రషభాదు హల్లెలూయా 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 പിതാവേ, ഞങ്ങൾ യേശുവിൻ നാമത്തിൽ പ്രാർത്ഥിക്കുന്നു. తండ్రి యేసు నామములో మేము ప్రార్థన చేయుచు. ഈ രാത്രിയിൽ ഞങ്ങളോട് സംസാരിക്കണം. ఈ రోజు రాత్రి మాతో మాట్లాడండి అయ్యా. ജനത്തെ അവിടുന്ന് വിടിവിക്കണമേ. ఈ యొక్క ప్రజలను విడిపించండి అయ్యా. ഈ ദേശത്തെ ഞങ്ങൾ അനുഗ്രഹിച്ച് ఈ പ്രാർത്ഥിക്കുന്നു. యొక్క ప్రదేశమును మేము దీవించుచున్నాము. അസാധാരണമായ വിടുതലുകളുടെ ദിവസങ്ങളാക്കി ദൈവം തീർത്താട്ടെ. అసాధారణమైన దినములుగా ఈ దినములు మార్చమని అడుగుచు. പരിശുദ്ധാത്മാവ് തന്നെ ഇന്ന് രാത്രി ഞങ്ങളുടെ ശുശ്രൂഷിച്ചാട്ടെ. పరిశుద్ధాత్ముడా నీ అంతటికి నీవే మా మధ్యలో కార్యము జరిగించు. പരിശുദ്ധാത്മാവ് തന്നെ ഞങ്ങളോട് ഇടപെട്ടാട്ടെ. పరిశుద్ధాత్ముడా మీరు మాత్రమే మాతో మాట్లాడండి అయ్యా. യേശുവിൻ നാമത്തിൽ തന്നെ. యేసు నామములో అడుగుచున్నాం తండ్రి. ആമേൻ. ఆమేన్. രണ്ട് കരങ്ങളും അടിച്ച് കർത്താവിന് നന്ദി പറഞ്ഞാൽ రెండు చేతులు కొడుతూ చప్పట్లు కొడుతూ దేవాది దేవునికి కృతజ్ఞతలు చెల్లించుదా. കഴിഞ്ഞ രാത്രിയിലും ഇന്ന് രാത്രിയിലും നിങ്ങളുടെ നടുവിലായിരിക്കുവാൻ കർത്താവ് അയച്ചതിൽ ദൈവത്തെ സ്തുതിക്കുന്നു. నిన్నటి రాత్రి ఈ రోజు రాత్రి మీ మధ్యలోనికి పంపినటువంటి దేవుణ్ణి బట్టి నేను దేవాది దేవుని స్తుతించుచున్నాను. ഇവിടെയുള്ള ദൈവസഭയെ ശുശ്രൂഷകരെ ദൈവം അനുഗ്രഹിക്കട്ടെ. ఇక్కడ ఉన్నటువంటి దేవుని సంఘమును ఆ సేవకును దేవుడు దీవించును గాక. ഈ രാത്രിയിൽ സ്വർഗീയ പൗരത്വം എന്ന വിഷയത്തെ നമ്മൾ കേൾക്കാൻ പോകുകയാണ്. ఈ రోజు మనము పరలోక పౌరస్థితిని గురించి వినబోతున్నాం. എന്താണ് സ്വർഗീയ പൗരത്വം? ఏమిటి పరలోకపు పౌరస్థితి? എങ്ങനെയാണ് അത് നമുക്ക് ലഭിക്കുന്നത്? అది ఏ విధముగా మనకు లభిస్తది? അതുകൊണ്ട് എന്താണ് പ്രയോജനം? దాని ద్వారా ఉపయోగం ఏమిటి? ഈ രാത്രിയിൽ അത് നമ്മൾ കേൾക്കാൻ പോകുകയാണ്. ఈ రాత్రి మనము దానిని వినబోతున్నాము. അടുത്തൊരു 20-25 മിനിറ്റ് ഞാൻ അത് പറഞ്ഞിട്ട് ചിലർക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ പോകും. నా ముందున్నటువంటి ఒక 20-25 నిమిషాలు వాటి గురించి మీతో మాట్లాడి కొందరు కొరకు ప్రార్థన చేయబోతున్నాను. അടുത്തിരിക്കുന്നവർക്ക് കൈ കൊടുത്ത് പറഞ്ഞാട്ടെ സ്വർഗീയ പൗരത്വം. పక్కనున్న షేకండ్ ఇచ్చి చెప్పండి పరలోకపు పౌరస్థితి.
എന്താണ് പൗരത്വം എന്ന് പറഞ്ഞാൽ? పౌరస్థితి అంటే ఏమిటి? നാം താമസിക്കുന്ന, നാം ജീവിക്കുന്ന രാജ്യത്തിന്റെ എല്ലാ ആനുകൂല്യങ്ങളും അനുഭവിക്കുവാനും സ്വാതന്ത്ര്യമായി ദേശത്ത് നടക്കാനുമുള്ള അവകാശമാണ് പൗരത്వం. పౌరస్థితి అంటే ఏమిటి? పౌరస్థితి అంటే ఏమిటి అంటే మనము పుట్టినటువంటి దేశములో, మనము నివసిస్తున్నటువంటి దేశములో మనము నడుచుటి కొరకు, ప్రయాణము చేయుటి కొరకు, ఆ దేశంలో ఉన్న లబ్ధి పొందుకునేటువంటిది అయ్యున్నది పౌరస్థితి అంటే. പൗരത്വം ലഭിക്കുന്നത് ఈ యొక్క పౌరస్థితి లభించేది ജനനത്തിലൂടെ ലഭിക്കും. ఒకటి పుట్టుటను బట్టి జన్మించుట ద్వారా లభిస్తున్నది, മാതാപിതാക്കളിൽ നിന്ന് ലഭിക്കും. రెండవదిగా తల్లిదండ్రుల నుండి లభిస్తూ ఉన్నది, അല്ലെങ്കിൽ ആ രാജ്യം അറിഞ്ഞ് നൽകും. లేకపోతే ఆ యొక్క దేశము ఇవ్వటం జరుగుతుంది. ചിലർ പണം കൊടുത്ത് അത് കരസ്ഥമാക്കും. మూడవదిగా రిజిస్ట్రేషన్ చేసుకుని అది లభించే విధంగా ఉంటుంది. నాలుగవదిగా చూసినట్లయితే కొందరు డబ్బు పెట్టి ఆ పౌరస్థితిని కొనుక్కునే విధముగా ఉంటారు. ചിലർ പല രാജ്യങ്ങളിലേക്ക് കുടിയേറി പാർത്തിട്ട് അവിടുത്തെ പൗരത്വം സ്വീകരിക്കാറുണ്ട്. కొందరు కొన్ని దేశములోనికి వెళ్ళి అక్కడ నివసించి అక్కడ పుట్టుటను బట్టి వారు అలాగూ పొందుకునే విధంగా ఉంటారు ఆ పౌరస్థితి. ആ പൗരത്വം ലഭിച്ചാൽ ആ രാജ്യത്തിന്റെ സകല ആനുകൂല്യങ്ങളും ആ പൗരത്വം ലഭിച്ച ആൾക്ക് കിട്ടും. ఆ యొక్క దేశములో జన్మించినటువంటి వ్యక్తికి ఆ దేశంలో ఉన్నటువంటి పౌరస్థితి అనేటువంటిది లభిస్తుంది. ఆ దేశంలో ఉన్నటువంటి ఏమేమైతే ఉన్నావో వాటన్నిటి కూడా ఇతనికి స్వతంత్రం అనేటువంటిది ఉన్నది. നമ്മൾ വായിച്ച വാക്യം ഫിലിപ്പിയ ലേഖനത്തിലെ വാക്യമാണ്. మనము చదువుకున్నటువంటి వాక్య భాగము ఫిలిప్పీలకు రాసినటువంటి పత్రికలోనిది. റോമൻ സാമ്രാജ്യത്തിന്റെ കോളനി ആയിരുന്നു ഫിലിപ്പിയ എന്ന് പറയുന്ന ദേശം. రోమా సామ్రాజ్యం అయ్యున్నటువంటి కాలనీ అయ్యున్నది ఆ యొక్క ఫిలిప్పు అనేటువంటి ప్రదేశము. ആ ഫിലിപ്പിയ ദേശത്തുള്ള അനേകർക്കും റോമൻ പൗരത്వం ലഭിച്ചതാണ്. ఆ యొక్క ఫిలిప్పులో ఉన్నటువంటి అనేకులకి రోమా పౌరస్థితి అనేటువంటిది లభించినది. 1900 വർഷങ്ങൾക്ക് പുറകിൽ ആ സാമ്രാജ്യമായിരുന്നു ലോകത്തിലെ ഏറ്റവും വലിയ സാമ്രാജ്യം. 1900 సంవత్సరాల క్రితం చాలా బలమైనటువంటిది ఉన్నదిగా కనబడుతూ ఉన్నది ఆ యొక్క రోమా సామ్రాజ్యము. ഞാനൊരു റോമൻ പൗരനാന്ന് പറഞ്ഞാൽ അതിന്റെ ഗമയും ആഠ്യത്വവും ഉണ്ടായിരുന്നു. నేను ఒక రోమా పౌరుని అంటే అతడికి గర్వము లేదా ఒక విధమైనటువంటి స్థితి అనేటువంటిది కనబడుతూ ఉంటది. അപ്പോ ഫിലിപ്പിയിലുള്ളവരെല്ലാം ഞാൻ റോമൻ പൗരനാണെന്ന് സന്തോഷിച്ചിരിക്കുക. అప్పుడు ఫిలిప్పీలో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా నేను రోమీయుడిని అనేటువంటి గర్వముతో ఉండిపోవటం జరుగుచున్నది. ആ സമയത്ത് റോമൻ പൗരത്വം ജനനത്തിലൂടെ സ്വന്തമാക്കിയ പൗലോസ് ఆ యొక్క కాలఘట్టంలో జన్మించుట ద్వారా పొందుకున్నటువంటి పౌరస్థితి అయినది పౌలోసు പറയുകയാണ്. ఆ పౌలు ఈ విధముగా అంటున్నాడు, റോമൻ പൗരത്തിൽ ഞങ്ങൾക്ക് അഭിമാനമുണ്ട്. ఆ రోమా పౌరస్థితి అంటే మాకు చాలా అభిమానం ఉన్నది. എന്നാൽ അതിനേക്കാളും അഭിമാനം സ്വർഗീയ പൗരത്വത്തിലാണ്. కానీ దానికంటే గొప్పదైనటువంటిది పరలోకపు పౌరస్థితి అనేటువంటిది. പൗലോസ് പറയുകയാണ്, పౌలు అంటున్నాడు, ഞങ്ങളുടെ പൗരത്വമോ మా యొక్క పౌరస్థితి സ്വർഗത്തിലാകുന്നു. పరలోకమందున్నది. സ്വർഗീയ പൗരത്വം. పరలోకపు పౌరస్థితి. ഈ സ്വർഗീയ പൗരത്വം എന്ന് സത്തനപ്പള്ളിയിൽ ഞാൻ വിളിച്ചു പറയുമ്പോൾ ఈ యొక్క పరలోక పౌరస్థితి అని నేను ఈ సత్యనపల్లిలో ఎలుగెత్తి పలుకుచూ ఉన్నప్పుడు ചിലർ പറയുന്നു, కొందరు ఈ విధముగా అంటున్నారు, സ്വർഗമില്ലല്ലോ, ఓ పరలోకం లేదు కదా, നരകവും ഇല്ലല്ലോ, నరకం కూడా లేదు కదా, പിന്നെ എന്ത് സ്വർഗീയ പൗരത്വം? మరి ఏంటి ఈ పరలోక పౌరస్థితి? ചിലർക്ക് സ്വർഗത്തിലും വിശ്വാസമില്ല, നരകത്തിലും വിശ്വാസം. కొందరికి పరలోకం అంటే నమ్మకం లేదు, నరకం అన్నా కూడా నమ్మకం లేదు. ചിലർക്ക് ദൈവത്തിലേ വിശ്വാസമില്ല. కొందరికి దేవుడు అంటేనే నమ్మకం లేదు. പണ്ടൊരു മുടി വെട്ടുന്ന ബാർബർ, ఆ పాత కాలంలో ఒక కట్టింగ్ చేసేటువంటి బార్బర్, അദ്ദേഹത്തിന്റെ മുമ്പിൽ ഒരു പാസ്റ്റർ മുടി വെട്ടാൻ വന്നിരിക്കുകയാണ്. అతని దగ్గరికి కత్తిరించుకోవటం కోసం ఒక పాస్టర్ గారు వచ్చారు కటింగ్ చేయించుకోవటం కోసం. ബാർബർ ചോദിച്ചു, നിങ്ങളൊരു പാസ്റ്റർ ആണല്ലേ? ఆ యొక్క బార్బర్ లేదా కటింగ్ చేసే వ్యక్తి అడిగాడు, మీరు పాస్టర్ గారు కదా? ഞാൻ ദൈവത്തിൽ വിശ്വസിക്കുന്നില്ല. నేను దేవుడు అంటే నమ్మకం లేదు, నాకు నేను దేవుడిని నమ్మటం లేదు అన్నాడు. ബാർബർ പറയുക, ദൈവമേ ഇല്ല. ఆ బార్బర్ అంటూ ఉన్నాడు, దేవుడే లేడంటున్నాడు ఈ మంగళ ఆయన. ദൈവം ഉണ്ടായിരുന്നെങ്കിൽ സുനാമി വരുമോ? ఓ దేవుడు ఉన్నట్లయితే ఈ యొక్క సునామీ వస్తదా? ദൈവം ഉണ്ടായിരുന്നെങ്കിൽ കോവിഡ് വരുമോ? దేవుడు ఉన్నట్లయితే ఈ కరోనా వస్తదా? ഞാൻ ദൈവത്തിൽ నేను വിശ്വസിക്കുന്നില്ല. దేవుణ్ణి నమ్మటం లేదు. ആ പാസ്റ്റർ ഒന്നും മിണ്ടിയില്ല. ఆ పాస్టర్ గారు ఏమీ మాట్లాడలేదు. മുടി വെട്ടിയ ശേഷം അദ്ദേഹം പുറത്തേക്ക് പോയി. ఆ కటింగ్ చేసిన తర్వాత అతడు బయటికి వెళ్ళాడు. ഒരു വ്യക്തിയെ പിടിച്ചുകൊണ്ട് ബാർബറിന്റെ മുമ്പിൽ വന്നു. ఒక వ్యక్తిని పట్టుకొని
పట్టుకొని ఆ కటింగ్ వేసే వ్యక్తి దగ్గరకు తీసుకొని వచ్చాడు. ആ വന്ന വ്യക്തിയുടെ മുടിയെല്ലാം വളർന്ന് താടിയൊക്കെ വളർന്ന് വികൃത രൂപിയായിരിക്കുന്ന ഒരു മനുഷ്യനാണ്. ఆ వ్యక్తి ఎలాగూ ఉన్నాడంటే జుట్టు అంతా పెరిగిపోయి గడ్డం అంతా పెరిగిపోయి వికృతమైనటువంటి రూపము లేనివాడిగా ఉండిపోయాడు. ഈ മനുഷ്യനെ പിടിച്ച് ബാർബറിന്റെ മുമ്പിൽ നിർത്തിയിട്ട് ఈ యొక్క మనుషుడిని తీసుకొని వెళ్లి ఆ యొక్క కటింగ్ వేసి ఆయన దగ్గరకు తీసుకొని ആ వెళ్ళి പാസ്റ്റർ പറഞ്ഞു, ఆ పాస్టర్ గారు ఆయనతో ఈ విధముగా చెప్పాడు, ഈ ദേശത്തെങ്ങും ഒരു ബാർബറുമില്ല. ఓ ఈ దేశంలో ఒక మంగళాయన కూడా లేదు కటింగ్ చేయడానికి అన్నాడు. ബാർബർ ചോദിച്ചു, ഞാൻ ഇവിടെ വടി പോലെ നിൽക്കുന്നത് అక్కడ കണ്ടു. ఆ కటింగ్ వేసే వ్యక్తి అన్నాడు, ఇదిగో కత్తి పట్టుకొని నేను ఈడ ఉన్నానుగా అంటున్నాడు. അവനോട് പറ വന്ന് 2 മിനിറ്റ് എന്റെ മുമ്പിൽ ഒന്ന് ഇരിക്കാൻ. అతనితో చెప్పు 2 నిమిషాలు నా ముందు కూర్చోమని. ഞാൻ അവനൊരു സുന്ദര കുട്ടപ്പനാക്കി മാറ്റാം. నేను అతను ఒక సుందరమైన వ్యక్తిగా మారుస్తాను. പാസ്റ്റർ ചിരിച്ചോണ്ട് മറുപടി പറഞ്ഞു, పాస్టర్ చిరునవ్వుతో నవ్వుతూ ఇలాగూ సమాధానం చెప్పాడు, ഉയരത്തിൽ ഒരു ദൈവമുണ്ട്, పరలోకములో ఒక దేవుడు ఉన్నాడు. എന്നാൽ అయితే അവന്റെ അടുക്കൽ ആവശ്യബോധത്തോടെ ചെല്ലുമോ അവരെ അവൻ വിടുവിക്കും. ఆయన దగ్గరికి ఎవరైతే అవసరతో వస్తారో వారిని ఆయన విడిపించు వాడై ఉన్నాడు. കോവിഡ് ആണെങ്കിലും പ്രളയമാണെങ്കിലും പ്രശ്നമാണെങ്കിലും కోవిడ్ అయినప్పటికీ ప్రళయం అయినప్పటికీ ఏది సమస్య అయినప్పటికీ కూడా ബൈബിൾ വിളിച്ചു പറയുന്നു, బైబిల్ కేక వేసి చెబుతున్నది, അവങ്കലേക്ക് നോക്കിയവ പ്രകാശിതരാ, ఆయన వైపు చూసి వారు ప్రకాశించెదరు, അവരുടെ മുഖമോ ലജ്ജിച്ചു പോയതുമില്ല. వారు ఏ మాత్రము కూడా సిగ్గు నందరు. ഹല്ലേലൂയ. హల్లెలూయా. സ്വർഗമില്ല, നരകമില്ല, ദൈവമില്ല എന്ന് പറയുന്നവരുണ്ട്. పరలోకము లేదు, నరకము లేదు, దేవుడు లేడు అని చెప్పేవారు ఉన్నారు. എന്നാൽ ബൈബിൾ പറയുന്നു, అయితే బైబిల్ చెబుతున్నది നമ്മുടെ പൗരത്വം സ്വർഗത്തിലാണ്. మన యొక్క పౌరస్థితి పరలోకమందు. അവിടെ നിന്ന് നമ്മുടെ കർത്താവ് വേഗം വരും. అక్కడ నుండి మన ప్రభువు మేఘారుడై వేగముగా రాబోతున్నాడు. ഞാനൊരു ഇന്ത്യക്കാരനായതിൽ അഭിമാനിക്കുന്നു. నేను ఒక భారతీయుడిని అని చెప్పుకోవటానికి గర్విస్తున్నాను. ഭാരത സംസ്കാരം നല്ല സംസ്കാരമാണ്. భారతదేశంలో ఉన్న సంస్కారం చాలా మంచి సంస్కారమై ఉండి ఉన్నది. നല്ല രാജ്യങ്ങളിൽ ഒന്നാണ് ഭാരതം. మంచి దేశములలో ఒక దేశము భారతదేశము. ഈ രാജ്യത്ത് ജനിക്കാൻ കഴിഞ്ഞത് തന്നെ ഒരു അഭിമാനമാണ്. ఈ దేశములో నేను పుట్టాను అనేటువంటిదే నాకు ఒక గర్వకరముగా ఉండి ఉన్నది. ദൈവം ഭാരതത്തെ സ്നേഹിക്കുന്നു. దేవుడి భారతదేశమును ప్రేమించుచున్నాడు. യേശുവിന് 12 ശിഷ്യന്മാരുണ്ടായിരുന്നു. యేసు ప్రభు వారికి 12 మంది శిష్యులు ఉన్నారు. അതിൽ ഒരാളെ അവൻ ഭാരതത്തിലേക്ക് അയച്ചു. అందులో ఒక వ్యక్తిని భారతదేశమునకు పంపాడు. കാരണം അത്രയ്ക്ക് ഇഷ്ടമാണ് യേശുവിന് ഭാരതം. కారణం ఏమిటంటే యేసయ్యకి అంత ఇష్టము మన భారతదేశము అంటే. സത്തനപ്പള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, this is our season. ఇదే మన సీజన్ అయి ఉన్నది. Hallelujah. Hallelujah. హల్లెలూయా. സ്വർഗീയ പൗരത്വം, పరలోకపు పౌరస్థితి, സ്വർഗീയ പൗരത്വം. పరలోకపు పౌరస్థితి. ഇന്നലെ ഞാൻ പറഞ്ഞു തുടങ്ങിയത് నేను నిన్ను చెప్పి ప్రారంభించింది ലോകം കണ്ട ഏറ്റവും വലിയ അത്ഭുതത്തെ കുറിച്ചാണ്. లోకము చూసిన అన్నిటికంటే ఒక గొప్ప అద్భుతమును గురించి. നിങ്ങൾ ഓർക്കുന്നുണ്ടോ? మీకు జ్ఞాపకం ఉన్నదంటారా ఆ విషయం? എന്താണ് ലോകം കണ്ട ഏറ്റവും വലിയ അത്ഭുതം? లోకము చూసినటువంటి అతి గొప్ప అద్భుత ఏమిటి? ദൈവം മനുഷ്യനായി ഭൂമിയിലേക്ക് വന്നു. దేవుడు మానవునిగా భూమి మీదకు రావటమే గొప్ప అద్భుతమయ్యది. എന്നാൽ ഇന്ന് രാത്രിയിൽ ఏదేమైనప్పటికీ ఈ రోజు రాత్రి ഞാൻ ഇങ്ങനെ പറഞ്ഞു തുടരട്ടെ. నేను ఈ విధముగా చెప్పి ముందుకు వెళ్ళనండి. ലോകം ഇനിയും വലിയൊരു അത്ഭുതം കാണാൻ വേണ്ടി പോകുന്നു. లోకము ఒక గొప్ప అద్భుతం చూచుట కొరకు ముందుకు వెళుతున్నది. എന്താണ് ആ അത്ഭുതം? ఏమిటి ఆ అద్భుతము? മനുഷ്യർ ചന്ദ്രനിൽ വസ്തു മേടിച്ച് വീട് വെച്ച് താമസിക്കുന്നതാവണമെന്നില്ല. ఓ మనుషుడు చంద్రుడి దగ్గరికి వెళ్లి డబ్బులు పెట్టి అక్కడ స్థలము కొనుక్కోవాలనేటువంటిది లేనే లేదు. ഹൈടെക് സാങ്കേതിക വിദ്യകൾ കൊണ്ട് ലോകം നിറയുന്നതും ആവണമെന്നില്ല. ఆ యొక్క హైటెక్ ఉన్నటువంటి స్థితితో లోకమంతా నిండిపోయి ఉండాలనేది లేనే లేదు. പറക്കുന്ന വാഹനങ്ങളുടെ കാലം വരാൻ പോകുന്നു എന്നുള്ളതുമല്ല. ఆ యొక్క ఎగురుతున్న వస్తువులు సాంకేతికమైనవి వస్తువనేటువంటిది రుజువు లేనే లేదు. ലോകം കാണാൻ പോകുന്ന ഏറ്റവും വലിയ അത്ഭുതം, లోకము చూస్తున్నటువంటి అతి గొప్ప అద్భుతం ఏమిటంటే യേശു രാജാവായി വേഗം വരാൻ പോകും. యేసు రాజుగా భూమి మీదకి రాబోతున్నాడు. അവന്റെ സഭ ఆయన ഭൂമിയിൽ നിന്ന് എടുക്കപ്പെടാൻ പോകും. ఆయన సంఘము భూమి మీద నుండి ఎత్తబడబోతున్నది. അതിവിടുത്തെ വലിയൊരു വാർത്തയായി മാറും.
అది ఇక్కడ ఒక గొప్ప న్యూస్ గా మారబోతుంది. അടുത്തിരിക്കുന്നവർക്ക് കൈ കൊടുത്ത് പറഞ്ഞാട്ടെ അത് ഇവിടുത്തെ വലിയ വാർത്തയായി മാറും. పక్కనున్న వాళ్ళకి సెకండ్ ఇచ్చి చెప్పండి, అది గొప్ప వార్తగా ఇక్కడ మారబోతుంది అని. ഓ ഹല്ലേലൂയ. హల్లెలూయా. എന്തോ ഒരു വലിയ ദൈവ സാന്നിധ്യം ഈ ഗ്രൗണ്ടിനകത്ത് ഇറങ്ങി നിൽക്കും. ఒక గొప్ప దేవుని సన్నిధి గ్రౌండ్ లో నిలిచి ఉన్నది. സഭ ഇവിടെ എടുക്കപ്പെടാൻ പോകുന്നു. సంఘము ఎక్కడి నుండి ఎత్తబడబోతున్నది. അടുത്തിരിക്കുന്നവരോട് ചോദിച്ചേ, పక్కనున్న వాళ్ళని అడగండి, ആരെയാണ് അവൻ കൊണ്ടുപോകാൻ പോകുന്നത്? ఎవరిని ఆయన తీసుకొని వెళ్ళబోతున్నాడు? Ask your neighbor. మీ పక్కన వారిని అడగండి, ఎవరిని ఆయన తీసుకొని వెళ్ళబోతున్నాడు? ചിരിച്ചോണ്ട് പറഞ്ഞാട്ടെ, చిరునవ్వుతో చెప్పండి వారితో, ചിരിച്ചോണ്ട് പറഞ്ഞാട്ടെ, నవ్వుతో చెప్పండి వారితో. സ്വർഗീയ പൗരത്വമുള്ളവരെ അവൻ കൊണ്ടുപോകാൻ പോകുന്നു. పరలోక పౌరస్థితి ఉన్నటువంటి వారిని ఆయన తీసుకొని వెళ్ళబోతున్నాడు. ഈ ഭാഗത്തുള്ളവര് പറയുന്നു, ഈ ഭാഗത്തുള്ളവര് മിണ്ടുന്നേ ഇല്ല. ఈ భాగంలో ఉన్న వాళ్ళు చెబుతూ ఉన్నారు, ఈ భాగంలో ఉన్నవారు ఏం మాట్లాడట్లా. മാട്ടില്ല സ്വർഗീയ പൗരത്വം, పరలోకపు పౌరస్థితి. എങ്ങനെയാണ് ഈ പൗരത്വം നമുക്ക് ലഭിക്കുന്നത്? మరి ఏ విధముగా ఈ పరలోకపు పౌరస్థితి మనకి లభిస్తుంది? പണം കൊടുത്താൽ ഇത് കിട്ടുമോ? డబ్బులు పెడితే ఇది లభిస్తుందా మనకి? പണം കൊടുത്ത് കിട്ടുന്ന അനേക പൗരത്വമുണ്ട്. డబ్బులు పెట్టి కొనుక్కునేటువంటి అనేకమైన పౌరస్థితులు ఉన్నవి. 10 ദിവസം മുമ്പ് ഡൊണാൾഡ് ട്രംപ് ഇങ്ങനെ പറഞ്ഞു. 10 రోజుల క్రితమే డొనాల్డ్ ట్రంప్ ఇలా విధంగా చెప్పాడు, $5 മില്യൺ കൊടുത്താൽ അമേരിക്കൻ പൗരത്വം നിങ്ങൾക്ക് ഫ്രീ ആയിട്ട് കിട്ടും. $5 మిలియన్ ఇస్తే మీకు అమెరికా పౌరస్థితి లభిస్తుంది అన్నాడు. ഏതാണ്ട് 43 കോടി രൂപ, దాదాపుగా 43 కోట్ల రూపాయలు. ആ പൈസ കൊടുത്താൽ നിങ്ങൾക്ക് അമേരിക്കൻ പൗരത്വം ലഭിക്കും. ఆ 43 కోట్ల రూపాయలు మీరు ఇస్తే మీరు అమెరికా పౌరస్థితిని పొందుకుంటారు. അത് കൊടുത്ത് അമേരിക്കൻ പൗരത്വം സിറ്റിസൺഷിപ്പ് മേടിക്കാൻ ആളുകൾ ക്യൂ ആണ്. దానిని ఆ డబ్బులు ఇచ్చేసి అమెరికా సిటిజన్షిప్ కొనుక్కున్నట్టు కొరకు ప్రజలు లైన్ లో క్యూగా ఉండిపోయారు. നിങ്ങളൊന്ന് ഇമാജിൻ ചെയ്തേ, మీరు ఒకసారి ఊహించి చూడండి. യേശു ഇങ്ങനെ പറഞ്ഞെന്നിരിക്കട്ടെ, యేసు ఈ విధముగా పలికాడే అని అనుకోండి. 4 കോടി രൂപ തന്നാൽ സ്വർഗീയ പൗരത്വം തരാം. 4 కోట్ల రూపాయలు ఇస్తే పరలోక పౌరస్థితి ఇస్తాను అని అంటే, അങ്ങനെ പറഞ്ഞായിരുന്നെങ്കിൽ ఒకవేళ ఆ విధముగా పలికి ఉంటే നമ്മളിൽ പലർക്കും അത് കിട്ടുമോ? మనలో ఉన్న కొందరికైనా అది లభిస్తుంది అంటారా? ഓ, സത്തനപ്പള്ളിയിലുള്ളവരും മിണ്ടുന്നില്ല. సత్తెనపల్లిలో ఉన్న వాళ్ళు ఏం మాట్లాడట్లే. അങ്ങനെ യേശു പറഞ്ഞെന്നിരിക്കട്ടെ, ఒకవేళ ఆ విధముగా యేసు పలికాడు అని అనుకోండి. ഇവിടുത്തെ സമ്പന്നന്മാരൊക്കെ വില കൊടുത്ത് അത് വാങ്ങി. ఇక్కడ ఉన్నటువంటి ధనికులందరూ కూడా దాని విలువ పెట్టి కొనుక్కునే విధంగా ఉంటారు. ഇന്ത്യയിലെ ബിസിനസ് സാമ്രാട്ടുകളായ അംബാനിയോ അദാനിയോ ടാറ്റായോ ബിർളായോ ഒക്കെ അത് മേടിച്ചിരിക്കും. ఈ భారతదేశంలో ఉన్నటువంటి ధనికులు ముఖేష్ అంబానీయో టాటాయో బిర్లాయో వీళ్ళందరూ కూడా ఏం చేస్తారంటే ఆ డబ్బులు పెట్టి దాన్ని కొనుక్కునే విధంగా ఉంటారు. അതിനേക്കാളും രസം, దానికంటే ఒక మంచి మాట, അവർ മരിക്കാൻ കിടക്കുമ്പോഴായിരിക്കും അത് മേടിക്കുന്നത്. వాళ్ళు ఎప్పుడు కొనుక్కుంటారో తెలుసా? దాన్ని వాళ్ళు మరణించడానికి దగ్గరగా ఉన్నప్పుడు కొనుక్కోవచ్చు. മരിച്ചാ ഉടനെ അങ്ങോട്ട് കയറാം. మరణించిన వెంటనే అటువైపుగా వెళ్ళిపోవచ్చు అని. പണം കൊടുത്താർക്കും വാങ്ങിക്കാൻ പറ്റില്ല. కానీ ఈ డబ్బులు పెట్టి ఎవరు కూడా కొనుక్కోలేరు దీన్ని. എന്നാ കാരണമെന്നറിയാമോ? కారణం ఏమిటో తెలుసా? നക്ഷത്ര ഗാലക്സികളെ സൃഷ്ടിച്ചവൻ, ఈ నక్షత్ర గెలాక్సీలన్నిటిని సృష్టించిన ఆయన, ആഫ്രിക്കയിലെ രത്ന നിധി ശേഖരങ്ങളെ സൃഷ്ടിച്ചവൻ, ఆఫ్రికాలో రత్నములు సృష్టించిన ఆయన, അറബി രാജ്യങ്ങളിലെ എണ്ണ ഖനികളെ സൃഷ്ടിച്ചവൻ, అరబు దేశములో ఆయులు బావుల్ని సృష్టించిన వాడు. അവന്റെ സമ്പത്തിന്റെ മുമ്പിൽ ഒരു സമ്പന്നന്മാരുമില്ല. ఆయన సంపన్నుడుగా ఉన్నాడు. ఆయన సంపన్నుడు ముందు వేరే ధనికుడు ఎవడూ లేడు. ഒരു സമ്പന്നനും ദൈവത്തിന്റെ മുമ്പിൽ സമ്പന്നനല്ല. ఆయన ముందు ఎటువంటి ధనికుడు కూడా ధనికుడే కానే కాదు. അതുകൊണ്ട് പണം കൊടുത്ത് ഇത് വാങ്ങിക്കാൻ കഴിയില്ല. ఆ కారణం బట్టి డబ్బులు పెట్టి ఏ ఒక్కరు దీన్ని కొనుక్కోలేరు. ഇനിയും ഫാമിലി ബാക്ക്ഗ്രൗണ്ട് ഉള്ളവർക്കേ ഇത് കിട്ടത്തുള്ളെങ്കിൽ, ఇంకా మంచి వంశం ఉన్న వాళ్ళకే ఇది లభిస్తుంది అని అంటే, നല്ല കുടുംബമുള്ളവർ, మంచి కుటుంబము కలిగినటువంటి వారు, നല്ല പേരുള്ളവർ, మంచి పేరు గాంచినటువంటి നല്ല వారు, പ്രസിദ്ധിയുള്ളവർ, మంచి ప్రసిద్ధి కలిగినటువంటి వారికే, നല്ല വീട്ടുപേരുള്ളവർ, మంచి ఇంటి పేరున్న వాళ్ళకి,
സത്തനപള്ളിയിലുള്ളവരും മിണ്ടുന്നില്ല. సత్తెనపల్లిలో ఉన్న వాళ్ళు ఏం మాట్లాడట్లా. അങ്ങനത്തെ നല്ല വീട്ടുപേരുള്ളവർക്ക് ഇത് കിട്ടത്തുള്ളായിരുന്നെങ്കിൽ, ఒకవేళ ఇలా మంచి పేరు కలిగినటువంటి వారికే ఇది లభిస్తుంది అనుకుంటే, ഒരുപക്ഷെ ഇന്ത്യയിൽ നിന്ന് ഗാന്ധി കുടുംബത്തിനോ നെഹ്റു കുടുംബത്തിനൊക്കെ ചിലപ്പം കിട്ടിയേനെ. ఒకవేళ అలాగే అయినట్లయితే, ఆ విధముగా చూసినట్లయితే గాంధీ కుటుంబానికో నెహ్రూ కుటుంబానికో ఇది లభించి ఉండేది ఈ పౌరస్థితి. എന്നാൽ ദൈവം അത് പ്ലാൻ ചെയ്തില്ല. కానీ దేవుడు ఆ విధముగా ప్లాన్ చెయ్యలేదు. ഇനിയും സൗന്ദര്യത്തിന്റെ ഭാഗമായിരുന്നെങ്കിൽ, ఒకవేళ అందం ఎక్కువ ఉన్న వాళ్ళకి ఈ పౌరస్థితి లభిస్తుంది అని అన్నాడే అనుకోండి, സൗന്ദര്യമുള്ളവർക്കേ കിട്ടത്തുള്ളായിരുന്നെങ്കിൽ, ఇది అందము కలిగినటువంటి వారికే లభిస్తుంది అని చెప్పాడే అనుకోండి, മിസ് വേൾഡിനോ മിസ് യൂണിവേഴ്സിനൊക്കെ ഇത് കിട്ടത്തുള്ളായിരുന്നു. మిస్ వరల్డ్ కో మిస్ యూనివర్సిటీ వాళ్ళకో యూనివర్స్ వాళ్ళకే లభించే విధంగా ఉంటుంది. എന്നാൽ നിങ്ങൾ അറിയണം, కానీ మీరు తెలుసుకోవాలి, അവൻ 10,000-ൽ സുന്ദരനാണ്. ఆయన 10,000లో అతి శ్రేష్ఠుడై ఉన్నాడు. ഷാരോനിലെ പനിനീർ പൂവാണ്. ఆయన షారోను സ്വർഗ്ഗത്തെക്കാൾ വലിയവനാണ്. పరలోకము కంటే గొప్పవాడై ఉన్నాడు. അവൻ വെണ്മയും ചുവപ്പുമുള്ളവനാണ്. ఆయన మంచియు గొప్ప కార్యములు చేయువాడై ఉన్నాడు. അവനെ പോലെ ഒരാളും ഈ ഭൂമിയിലില്ല. ఆయనను పోలి వేరెవరు ఈ భూమి మీద లేనే లేరు. 1000 സൂര്യന്മാരെക്കാൾ വർണ്ണമുള്ളവനാണ്. 1000 సూర్యులు కంటే కూడా గొప్పవాడై ఉన్నాడు. അവന്റെ സൗന്ദര്യത്തിന്റെ മുമ്പിൽ ഒരു സുന്ദരന്മാരുമില്ല. అతడు సౌందర్యము ముందు ఎటువంటి సుందరుడు కూడా సుందరి కూడా లేనే లేదు. അതുകൊണ്ട് അത് ദൈവത്തിന്റെ മാനദണ്ഡം അല്ല. ఆ కారణమును బట్టి దేవుణ్ణి దీని ద్వారా మనము పౌరస్థితిని కొనుక్కోలేము. ഒരുപക്ഷെ ദൈവം തീരുമാനിച്ചിരുന്നെങ്കിൽ, ശക്തിയുള്ളവർക്കേ ഞാനത് കൊടുക്കത്തുള്ളെന്ന് പറഞ്ഞിരുന്നെങ്കിൽ, ఒకవేళ దేవుడు ఈ విధంగా తీర్మానం తీసుకొని ఉంటే, శక్తి ఎక్కువగా బలం ఎక్కువగా ఉన్న వాళ్ళకే దీన్ని ఇస్తాను అని అన్నాడే అనుకోండి. ഒരുപക്ഷെ ഉസൈൻ ബോൾട്ട്, ఒకవేళ హుసేన్ బోల్ట్ ఉన్నాడు చూసారా, మైక్ టైసన్, మైక్ టైసన్ అనేటువంటి వ్యక్తి, ഖാലി, ഇവർക്കൊക്കെ അത് കിട്ടത്തുള്ള. ఖాళీ అనేటువంటి ఇలాంటి వ్యక్తులకే అది లభించే విధంగా ఉంటది. എന്നാൽ ശക്തിയും ഒരു മാനദണ്ഡമല്ല. కానీ ఈ శక్తి అనేటువంటిది ఒక మాన్యత కలిగించేది కాదు. കർത്താവ് തീരുമാനിച്ചു, ప్రభు తీర్మానం తీసుకున్నాడు ఈ విధముగా. അവനെ കൈക്കൊള്ളുന്നവർക്ക് ഇത് കൊടുക്കാൻ അവൻ തീരുമാനിച്ചു. ఎవరైతే ఆయనను సొంత రక్షకునిగా అంగీకరిస్తారో వారికి మాత్రమే దీన్ని ఇచ్చే విధముగా ఉన్నాడు. അതുകൊണ്ട് ദേശമേ, ఆ కారణమును బట్టి ఈ ప్రదేశమా, സൗന്ദര്യം വിഷയമല്ല, సౌందర్యం పెద్ద విషయము కాదు, ശക്തി വിഷയമല്ല, నీకున్నటువంటి శక్తి విషయము కాదు, സമ്പത്ത് വിഷയമല്ല, సంపద పెద్ద విషయం కాదు, സമ്പന്നത വിഷയമല്ല. సంపన్నదే విషయము కానే కాదు. ഈ രാത്രിയിലും ആ കൈ ഉയർത്തി യേശുവേ എന്ന് വിളിച്ചാൽ, ఈ రోజు రాత్రి ఆ చేతులు పైకెత్తి యేసయ్యా అని నువ్వు పిలిస్తే, you have become a heavenly citizen. నీవు పరలోక పౌర స్థితిని పొందుకునే విధంగా ఉంటావు. രണ്ട് കൈയും ഉയർത്തി, రెండు చేతులు పైకి ആ చాచి നാമത്തെ വിളിച്ചാട്ടെ. ఆ నామమును పిలవండి. യേശു ബൈബിൾ പറയുന്നു, యేసు బైబిల్ సెలవిస్తుంది, ബൈബിൾ പറയുന്നു, బైబిల్ ఈ విధముగా సెలవిస్తుంది, അവന്റെ നാമം വിളിച്ചപേക്ഷിക്കുന്ന ആരും രക്ഷിക്കപ്പെടും. ఆయన నామమును ఎవరైతే పిలుస్తారో వారు రక్షింపబడుదురు. ഓഹോ, ఓహో, അപ്പോൾ ഇതിന് വിലയില്ലേ? ఓ అప్పుడు దీనికి విలువ లేదంటారా? వెల లేదా? ഇത് ഫ്രീ ആണോ? ఇది ఉచితం అంటారా? നമ്മൾ അനുഭവിക്കുന്നത് പലതും വിലയുള്ളതാണ്. మనము అనుభవించే కొన్ని చాలా వెల కలిగినటువంటివి, എന്നാൽ നാം സൗജന്യമായി അത് അനുഭവിക്കുന്നു. కానీ మనము ఉచితముగా వాటిని పొందుకుంటూ ఉన్నాము. ഉദാഹരണം, ఒక ఉదాహరణకి ഓക്സിജൻ. ఆక్సిజన్ అనేటువంటి గాలి. ഓക്സിജന് വിലയുണ്ടോ? ఈ ఆక్సిజన్ కి వెల ఉన్నదా? రేట్ ఉన్నదా? గాలికి రేట్ ఉందా? ഓക്സിജന് വിലയുണ്ടായിരുന്നോ എന്ന് കോവിഡിന്റെ സമയത്ത് ശ്രദ്ധിച്ചാൽ മതിയായിരുന്നു. ఆక్సిజన్ కి విలువ ఉన్నది అని ఆ కరోనా టైంలో శ్రద్ధ కలిగి చూసి ఉంటే అర్థమైపోయేది. ഒത്തിരി പേർക്ക് ഓക്സിജൻ കിട്ടാത്തത് കൊണ്ട് അടികൂടിയിട്ടുണ്ട് ആശുപത്രി. చాలా మందికి ఆక్సిజన్ లభించక చాలా మంది దాన్ని కొనుక్కున్న విధంగా మనకు కనబడ్డారు. സത്തനപള്ളിയിലെ വലിയ ഹോസ്പിറ്റൽ ഏതാണ്? సత్తెనపల్లిలో ఉన్నటువంటి పెద్ద హాస్పిటల్ ఏది? హాస్పిటల్ పేరు ఏమైనా చెబుతారా? పెద్ద హాస్పిటల్. ഹോസ്പിറ്റൽ അറിയില്ല. హాస్పిటల్ కూడా తెలియదా? ആ ഹോസ്പിറ്റലിൽ ഓക്സിജൻ കിട്ടാതെ 2 ആഴ്ച നിങ്ങൾ കിടന്നാൽ, ఒకవేళ ఆ యొక్క హాస్పిటల్లో 2 వారాలు ఆక్సిజన్ లభించకుండా మీరు బెడ్ మీద ఉన్నట్లయితే, നിങ്ങൾക്കില്ലാതെ കിടന്നാൽ, మీకు ఆక్సిజన్ అందక ఆ 2 వారాలు ఆ బెడ్ మీద మీరు ఉన్నట్లయితే, യന്ത്രത്തിന്റെ സഹായത്തോടെ നിങ്ങൾ അത് ശ്വസിച്ചാൽ, ఒకవేళ యంత్ర సహాయముతో ఆ యొక్క ఆక్సిజన్ మీరు తీసుకొని ఉన్నట్లయితే, നിങ്ങൾ ഹോസ്പിറ്റൽ വിടുമ്പോൾ ബില്ല് കണ്ട് നിങ്ങളുടെ ഓക്സിജൻ പോകും.
మీరు హాస్పిటల్లో వేసిన బిల్లును చూసి మీకున్న ఆక్సిజన్ పోయే విధంగా ఉంటది. ഓക്സിജന് വിലയുണ്ട്. ఆక్సిజన్కి వెల అనేటువంటిది ఉన్నది. എന്നാൽ ദൈവം അത് സൗജന്യമായി നമുക്ക് നൽകിയിരിക്കുന്നു. కానీ దేవుడు దానిని మనకి ఉచితముగా ఇచ్చాడు. അതോ ഇന്ന് രാവിലെ ആരെങ്കിലും ഗൂഗിൾ പേ ചെയ്തിട്ട് വന്നിട്ടുണ്ടോ? ഓക്സിജന്റെ ഗൂഗിൾ പേ ചെയ്ത് ఈ రోజు ఎవరైనా ఉదయకాలం ఆక్సిజన్ కొరకు ఆ యొక్క ఆక్సిజన్ కొరకు గూగుల్ పే డబ్బులు కట్టి ఎవరైనా వచ్చి తీసుకున్నారా? ഞാനും എന്റെ ഭാര്യയും 3 പിള്ളേരും 5 പേർക്ക് 5000 രൂപ ഗൂഗിൾ പേ ചെയ്ത ആരെങ്കിലും ഉണ്ടോ? ఎవరైనా నాకు నా భార్యకి 3 పిల్లలకి కలిపి 5000 రూపాయలు ఆక్సిజన్ కి కడుతున్నానని కట్టేసి ఎవరన్నా వచ్చారా? വിലയുള്ളതാണെങ്കിലും అది విలువైనదప్పటికి కూడా, వెల ఉన్నప్పటికీ కూడా, വിലയേറിയതാണെങ്കിലും విలువైనదప్పటికి కూడా ദൈവം നമുക്കത് സൗജന്യമായി നൽകിയിരിക്കുന്നു. దేవుడు దానిని మనకి ఉచితముగా ఇచ్చాడు. അതുപോലെ തന്നെയാണ് വെളിച്ചം. అదే విధముగా ఉంటది వెలుగు. പകൽ നമുക്ക് വെളിച്ചമുണ്ട്. పగలు మనకి వెలుగు కలుగుచూ ఉన్నది. രാത്രിയിൽ നമുക്ക് വെട്ടം കാണണമെങ്കിൽ ലൈറ്റ് വേണം. రాత్రి మనకు వెలుగు కనబడాలి అంటే లైట్ కావాలి, వెలుగు కావాలి. ഇന്ന് രാത്രിയിൽ നിങ്ങളെല്ലാം പോകും ഇവിടുന്ന്. ఈ రోజు రాత్రి మీరు ఇక్కడ అందరూ వెళ్ళిపోతారు ఇక్కడి నుంచి. ലിവിംഗ് പാസ് സ്റ്റാൻലി പാസ്റ്റർ അടുത്ത് നമ്മുടെ ഈ മൈക്ക് ഓപ്പറേറ്റ് ചെയ്യുന്ന സഹോദരൻ വെളിച്ചത്തിനും മൈക്കിനും എല്ലാം പൈസ മേടിക്കും. చూడండి, తిరిగి ఈ మీటింగ్ అయిపోయి వెళ్ళిన తర్వాత లివింగ్ స్టాన్ పాస్టర్ గారి దగ్గర ఆ మైక్ లో ఆపరేట్ చేస్తున్న బ్రదర్, ఈ లైటింగ్ వేసిన బ్రదర్ డబ్బులు వసూలు చేస్తారు. അദ്ദേഹം ഒരിക്കലും പറയത്തില്ല ലൈറ്റ് ഫ്രീ ആണെന്ന് പറയും. ఆ వ్యక్తి ఒక్కసారి కూడా చెప్పడు ఈ యొక్క లైట్లు ఫ్రీ అని. ഇതിന് പണം കൊടുത്തേ പറ്റൂ. దానికి డబ్బులు కడితేనే సరిపోతది. എന്നാൽ ആ വെളിച്ചവും ദൈവം നമുക്ക് സൗജന്യമായി നൽകി. కానీ ఆ యొక్క వెలుగును దేవుడు మనకి ఉచితముగా ఇచ్చాడు. ഇതുപോലെയാണ് വെള്ളവും. అదే రీతిగా నీరు కూడా. അറബി രാജ്യങ്ങളിൽ ചെല്ലാമെങ്കിൽ మీరు అరబ్బు దేశాలకు వెళ్ళినట్లయితే 1 ലിറ്റർ പെട്രോളിന് 2 രൂപയാണ്. 1 లీటర్ పెట్రోల్కు 2 రూపాయలు వేల. വെള്ളത്തിന് 5 രൂപയാണ്. నీళ్ళకి 5 రూపాయలు 1 లీటర్. വെള്ളത്തെക്കാൾ പെട്രോളിനേക്കാൾ വിലയാണ് വെള്ളത്തിന്. పెట్రోల్ కంటే వెల ఎక్కువ నీళ్ళకి. ചില ദേശങ്ങളിൽ വെള്ളം കിട്ടാനേ ഇല്ല. కొన్ని దేశాల్లో నీరు లభించటం లేదు. എന്നാൽ ദൈവം നമുക്ക് ആ വെള്ളവും സൗജന്യമായി നൽകിയിരിക്കുന്നു. అయితే ఆ యొక్క నీరును కూడా దేవుడు మనకి ఉచితముగా ఇచ్చాడు. എല്ലാത്തിനും വിലയുള്ളതാണ്. అన్ని కూడా విలువైనటువంటివే. എന്നാൽ ചിലത് ദൈവം നമുക്ക് സൗജന്യമായി നൽകി. కానీ దేవుడు కొన్నిటిని మనకి ఉచితముగా ఇచ్చేశాడు. ഇതുപോലെ అదే విధముగా സ്വർഗീയ പൗരത്വത്തിനും పరలోకపు పౌరస్థితిని ഒരു വിലയുണ്ടായിരുന്നു. ఒక వెల అనేటువంటిది ఉన్నది. അത് നമുക്ക് കൊടുക്കാൻ പറ്റില്ല. అది మనం ఆ వెల పెట్టలేము. അതുകൊണ്ട് കർത്താവ് തന്നെ, യേശു തന്നെ ആ വില നമുക്ക് വേണ്ടി കൊടുത്തു. ఆ కారణమును బట్టి యేసయ్య మన కొరకు ఆయన వెల పెట్టాడు. എന്ത് വിലയാ കൊടുത്തെന്നറിയാമോ? ఏమి వెల పెట్టి కొన్నాడో తెలుసా? അവന്റെ വിലയേറിയ രക്തം. ఆయన విలువైన రక్తము పెట్టి ఆయన కొనటము జరిగినది. ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది, നമ്മളെ വീണ്ടെടുത്തത് మనల్ని తిరిగి తీసుకొన్నది വെള്ളിയും പൊന്നും വിലയേറിയ വസ്തുക്കളെ കൊണ്ടല്ല. మనము బంగారము చేత, వెండి చేత, విలువైన వస్తువుల చేత కొనబడలేదు. യേശുവിന്റെ അമൂല്യమైన രക്തത്തെ, యేసయ్య అమూల్యమైన రక్తము చేత వెల పెట్టి కొనబడినటువంటి వారం మనము. 2 കരങ്ങളെ ഉയർത്തി 2 చేతులు పైకి చాచి യേശുവേ നന്ദി എന്ന് പറഞ്ഞാട്ട്, యేసయ్య వందనాలు, ആ രക്തത്തിന് നന്ദി പറഞ്ഞാട്ട്, ఆయా రక్తమును బట్టి కృతజ్ఞతలు చెల్లించుదాం. యేసయ్య నీ అమూల్యమైన రక్తమును బట్టి స్తోత్రమయ్యా. എന്താണ് ആ രക്തത്തിന്റെ പ്രത്യേകത? ఆ రక్తమునకున్న ప్రత్యేకత ఏమిటి? പാപമില്ലാത്ത രക്തം. పాపము లేని రక్తము. പിശാചുക്കൾ കൂട്ടത്തോടെ അലറി പറഞ്ഞു, అపవాదులు కేకలు వేసి ఈ విధముగా చెప్పినవి, യേശു പരിശുദ്ധനാണ്. యేసయ్య పరిశుద్ధుడు అని. യേശുവിന്റെ കൂടെ 3.5 വർഷം ഉണ്ടായിരുന്ന ശിഷ്യന്മാർ വിളിച്ചു പറഞ്ഞു, యేసుతో పాటు 3.5 సంవత్సరాలు ఉన్నటువంటి శిష్యులు కేక వేసి చెప్పారు, ഇവൻ പാപമറിയാത്തവനാണ്. ఈయన పాపము ఎరుగునటువంటి వాడు అని. യേശുവിന്റെ മരണം കണ്ട സൈന്യാധിപൻ പറഞ്ഞു, యేసు యొక్క మరణమును చూసినటువంటి సైన్యాధిపతి చెప్పాడు, ഇവൻ പരിശുദ്ധനാണ്. ఇతడు పరిశుద్ధుడు అని. യേശുവിന്റെ കൂടെ ക്രൂശിക്കപ്പെട്ട കള്ളൻ പറഞ്ഞു, యేసుతో పాటు సిలువ వేయబడినటువంటి దొంగ చెప్పాడు, ഞങ്ങൾ കള്ളന്മാരാണ്, మేము దొంగలమి, പക്ഷെ ഇവനിൽ ഒരു കുറ്റവുമില്ല. కానీ ఇతడులో ఏ లోపము కూడా లేనేలేదు. യേശുവിനെ വിധിച്ച പീലാത്തോസ് പറഞ്ഞു, యేసయ్యను న్యాయవిధి విధించిన పిలాతు చెబుతున్నాడు, അവനിൽ ഒരു കുറ്റവുമില്ല. అతడులో ఎటువంటి లోపము లేనే లేదు.
യേശുവിനെ നോക്കി സ്വർഗത്തിൽ നിന്ന് പിതാവ് വിളിച്ചു പറഞ്ഞു, ఆ యొక్క యేసును చూసి పరలోకపు తండ్రి ఇలా కేక వేసి చెబుతున్నాడు, ഇവൻ എന്റെ പ്രിയ പുത്രൻ, ఈయన నా ప్రియమైన కుమారుడు, ഇവനിൽ ഞാൻ പ്രസാദിച്ചിരിക്കുന്നു. ఈయనను నేను ఘనపరిచెదను. പാപമില്ലാത്തവൻ, పాపము లేనివాడు, പാപമറിയാത്തവൻ, పాపము ఎరుగనివాడు, സ്വർഗത്തെക്കാൾ ഉന്നതൻ, పరలోకము కంటే ఉన్నతమైన వాడు, പരിശുദ്ധനായവൻ. పరిశుద్ధుడైన వాడు. 2000 വർഷങ്ങൾക്ക് മുമ്പേ 2000 సంవత్సరాల క్రితమే പടയാളികൾ യേശുവിനെ പിടിച്ചു. ఆ సైన్యాధిపతులు యేసును పట్టుకున్నారు. അവന്റെ വസ്ത്രം പറിച്ചുരിഞ്ഞു. అతని యొక్క అంగీని చించివేశారు. ഗതസമന മുതൽ గెత్సెమనే మొదలుకొని ഗോൽഗോഥ വരെ గోల్గోతా కొండ వరకు 7 ഇടങ്ങളിൽ 7 స్థలముల్లో യേശുവിന്റെ ശരീരത്തിൽ നിന്നും രക്തം ഒഴുകിക്കൊണ്ടേയിരുന്നു. యేసయ్య రక్తము కారుతూనే వచ్చినది. ആ രക്തം ഒഴുകിക്കൊണ്ടിരുന്നു. ఆ యొక్క రక్తము కారుతూనే వచ్చి ఉన్నది. ഗതസമനയിൽ വെച്ച് గెత్సెమనేలోని രക്തം വിയർപ്പുതുള്ളി പോലെ ఆ പുറത്തുപോയി. చెమట రూపంలో రక్తము బయటికి రావటం జరిగింది. പടയാളികൾ യേശുവിന്റെ താടി രോമം വലിച്ചു പറിച്ചപ്പോൾ ఆ యేసు యొక్క గడ్డమును పెరిగినప్పుడు അവന്റെ ശരീരത്തിൽ രക്തം ഒഴുകി. అతడు దేహములో నుండి రక్తము వచ్చినది. യേശുവിന്റെ തലയിൽ മുൾക്കിരീടം വെച്ചപ്പോൾ యేసయ్య తల మీద ముళ్ళు కిరీటం పెట్టినప్పుడు ആ മുള്ളിൽ ആഞ്ഞടിച്ചപ്പോൾ ఆ యొక్క ఆ మేకులు కుచ్చుకున్నప్పుడు രക്തം ഒഴുകി. రక్తము కారి రావటం జరిగింది. യേശുവിനെ കുനിച്ചു നിർത്തിയിട്ട് പടയാളികൾ ചാട്ടവാറുകൊണ്ട് മാറി മാറി അടിച്ചപ്പോൾ యేసయ్యని ఒక రాళ్ల స్థలములో కట్టేసి కొరడాలతో కొట్టినప్పుడు ആ രക്തം ഒഴുകി. ఆ రక్తము కారినది. അവിടെ നിന്ന് ഗോൽഗോഥയിലേക്ക് പോകുമ്പോൾ అక్కడి నుంచి గోల్గోతాకు వెళ్తున్నప్పుడు അവന്റെ ശരീരത്തിൽ നിന്നും രക്തം ഒഴുകി. అతడు దేహములో నుండి రక్తము కారింది. ഗോൽഗോഥയിൽ ചെന്നപ്പോ గోల్గోతాకి వెళ్ళినప్పుడు അവന്റെ കയ്യിൽ ആണിയടിച്ചു. అతని చేతులకు మేకులు కొట్టారు. അവന്റെ കാലിൽ ആണിയടിച്ചു. అతని కాళ్ళకు మేకులు కొట్టారు. ആ സമയത്തും രക്തം ഒഴുകി. ఆ సమయంలో కూడా రక్తము కారినది. ഒടുവിലായി చివరిగా ഒരു പടയാളി വന്ന് ఒక సైనికుడు వచ్చి യേശുവിന്റെ വിലാപ്പുറത്ത് കുന്തം കൊണ്ട് കുത്തി. యేసయ్య డొక్కలో బల్లెమతో పొడిసినప్పుడు ആ സമയത്തും അവന്റെ ശരീരത്തിൽ നിന്ന് രക്തവും വെള്ളവും പുറപ്പെട്ടു. ఆ సమయంలో రక్తము నీరు బయటికి రావటం జరిగింది. ഒടുവിൽ ആ കാൽവറി ക്രൂശിൽ കടന്നുകൊണ്ട് చివరికి ఆ యొక్క కల్వరి శిలువలో ఉండి സ്വന്തം തോളയിൽ തല ചായിച്ചുകൊണ്ട് ఆ సొంత భుజం మీదే తల వాల్చి యేసు ഇങ്ങനെ വിളിച്ചു പറഞ്ഞു, యేసు ఈ విధముగా చెప్పాడు, സകലതും നിവർത്തിയായി. సమస్తము నెరవేరును, సమాప్తమాయను. It is finished. సమాప్తమాయను. എന്താണ് ഫിനിഷ്ഡ് ആയത്? ఏమి సమాప్తమైనది? നിന്റെ പൗരത്വത്തിനു വേണ്ടിയുള്ള വില മുഴുവനും അവൻ കൊടുത്തു കഴിഞ്ഞു. నీ యొక్క పౌరస్థితి కొరకు ఉన్నటువంటి సమస్త వెలను ఆయన ఇచ్చేశాడు. അതുകൊണ്ട് റോമാലേഖനം 8:32 പറയുകയാണ്. ఆ కార్యమును బట్టి రోమీయులకు రాసినటువంటి పత్రిక 8వ అధ్యాయము 38వ వచనము సెలవిస్తుంది, തന്റെ പുത്രനെ ആദരിക്കാതെ നമുക്ക് വേണ്ടി ഏൽപ്പിച്ചു തന്നവൻ, ఆయన తన కుమారుని ఆదరించుట కొరకు നമുക്ക് വേണ്ടി ഏൽപ്പിച്ചു തന്നവൻ మన కొరకు ఆయన అప్పగించడం జరిగింది. അവനോടുകൂടെ സകലതും നമുക്ക് നൽകാതിരിക്കുമോ? ఆయన సమస్తము ఆయన ద్వారా మనకు అనుగ్రహించెను. ആ കാൽവറി ക്രൂശിലൂടെ പൗരത്വം നമുക്ക് സ്വന്തമാക്കി ఆ നൽകി. కల్వరి శిలువలో ఉన్నటువంటి పౌరస్థితి మనకు లభించెను. തലയ്ക്ക് മുകളിൽ 2 കരങ്ങളും അടിച്ച് യേശുവിന് നന്ദി പറഞ്ഞു. ఆ తల పైగా 2 చేతులు చప్పట్లు కొడుతూ దేవాది దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుదాం. യേശുവിന്റെ രക്തത്താൽ యేసయ్య రక్తము ద్వారా നമുക്ക് അവൻ സ്വർഗീയ പൗരത്വം നൽകി. మనకి పరలోక పౌరస్థితి లభించినది. ഹല്ലേലൂയ. హల్లెలూయా. അടുത്തിരിക്കുന്ന 2 പേർക്ക് കൈ കൊടുത്ത് പറഞ്ഞാട്ടെ, పక్కనున్న ఇద్దరికి షేకండ్ ఇచ్చి చెప్పండి, നിങ്ങളിപ്പോൾ സ്വർഗീയ പൗരന്മാരാണ്. మీరిప్పుడు పరలోకపు పౌరస్థితి వారై ఉన్నారు, పరలోకపు పౌరులై ఉన్నారు. ഒന്നുകൂടെ പറ. మీరు పరలోకపు పౌరులై ఉన్నారు. ഹേ, സ്വർഗീയ പൗരന്മാരാരെങ്കിലും ഇവിടെ ഉണ്ടോ? ఇక్కడ పరలోకపు పౌరులు ఎవరైనా ఇక్కడ ఉన్నారా? നല്ലവണ്ണം ഒരു ഹല്ലേലൂയ പറഞ്ഞ ఒక మంచిగా హల్లెలూయా చెబుదా. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. സ്വർഗീയ പൗരന്മാർ അറിഞ്ഞിരിക്കേണ്ട 1-2 കാര്യം കൂടെ പറഞ്ഞിട്ട് ഞാൻ പ്രാർത്ഥിക്കും. పరలోకపు పౌరులు తెలుసుకోవలసినటువంటి 1-2 విషయాలు చెప్పి నేను ముగిస్తాను. യേശു തന്നെ ഇതിനെപ്പറ്റി പറഞ്ഞ ഒരു വാക്യം, యేసయ్య తానంతటికి తానే దీని గురించి చెప్పినటువంటి ఒక వాక్యము. യോഹന്നാന്റെ സുവിശേഷം యోహాను సువార్త 3-ാം അധ്യായം 3వ అధ్యాయము 3 മുതൽ 5 വരെയുള്ള വാക്യം. 3వ వచనం నుండి 5వ వచనం వరకు ఉన్నటువంటి మాటలు చదువుదాం. యోహాను
యోహాను సువార్త 3వ అధ్యాయము 3వ వచనం నుంచి 5వ వచనం వరకు మైక్లో చదువుచుంటారు, శ్రద్ధ కలిగి ఆలకించండి. అందుకు యేసు అతనితో ఒకడు క్రొత్తగా జన్మించితేనే గాని అతడు దేవుని రాజ్యమును చూడలేడని నీతో నిశ్చయముగా చెప్పుచున్నానెను. అందుకు నికోదేము, ముసలివాడైన మనుష్యుడు ఎలాగు జన్మించగలడు? రెండవ మారు తల్లి గర్భమందు ప్రవేశించి జన్మింపగలడా అని ఆయనను అడుగగా, యేసు ఇట్లనెను, ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను జన్మించితేనే గాని దేవుని రాజ్యములో ప్రవేశింపలేడని నీతో నిశ్చయముగా చెప్పుచున్నాను. ശരീര മൂലമുగా చాలండి 5వ వచనం వరకు చాలు. വെള്ളത്താലും ആത്മാവിനാലും ജനിക്കുക, నీటి ద్వారా ఆత్మ ద్వారా జన్మించాలి, എന്നാലേ നാം ദൈവരാജ്യത്തിൽ കടക്കുകയുള്ളൂ. ఆ విధముగా అయితేనే మనం పరలోక రాజ్యంలో ప్రవేశిస్తాము. എന്താണ് വെള്ളത്താൽ ജനിക്കുക എന്ന് വചനം പറയുന്നു? నీటి ద్వారా జన్మించుట అంటే ఏమిటి? వాక్యము ఏమని సెలవిస్తుంది? എഫെസ്യർ 5:26 പറയുന്നു, ఎఫెసీయులకు రాసినటువంటి పత్రిక 5వ అధ్యాయం 26వ వచనం అంజండా, ദൈവ വചനമാണ് വെള്ളം. దేవుని యొక్క వాక్యమే నీరయ్యున్నది. യോഹന്നാൻ 4:14 പറയുന്നു, యోహాను సువార్త 4వ అధ్యాయము 14వ వచనం അവന്റെ വായിൽ നിന്ന് വരുന്ന വചനമാണ് വെള്ളം. ఆయన నోటి నుండి వచ్చే వాక్యే నీరయ్యున్నది. ലേഖനം 10:22 പറയുന്നു, హెబ్రీయులకు రాసినటువంటి పత్రిక 10వ అధ్యాయము 22వ వచన భాగం సెలవిస్తుంది, ദൈവ వచനമാണ് വെള്ളം. దేవుని యొక్క వాక్యమే నీరయ్యున్నది అని. 1 പത്രോസ് 1:21 മുതലുള്ള വാക്യങ്ങൾ പറയുന്നു. మొదటి పేతురు రాసిన పత్రిక 1వ అధ్యాయము 21వ వచనం నుండి సెలవిస్తున్నది, ദൈവ വചനമാണ് ജലം. దేవుని యొక్క వాక్యమే జలమై ఉన్నది అని. ഈ വചനങ്ങളുടെ അടിസ്ഥാനത്തിൽ ఈ యొక్క వాక్యము పునాదుల ద్వారా വചനത്താൽ നാം വീണ്ടും ജനിക്കും. వాక్యము ద్వారా మనం మరలా తిరిగి జన్మించవలెను. ആ വചനം നമ്മളെ കഴുകുന്നു. ఆ యొక్క వాక్యం మనల్ని కడుగుతది. ആ വചനം നമ്മളെ ശുദ്ധീകരിക്കും. ఆ యొక్క వాక్యం మనల్ని శుద్ధీకరిస్తది. ആ വചനത്താൽ നാം വീണ്ടും ജനിക്കുന്നു. ఆ యొక్క వాక్యమును బట్టి మనం తిరిగి జన్మించదము. ദൈവിക വചനം എന്നത് దేవుని వాక్యము అనేటువంటిది നമ്മുടെ ഹൃദയം എന്ന ഗർഭപാത്രത്തിൽ വീഴുമ്പോൾ మన హృదయం అనే గర్భపాత్రలోనికి వచ్చినప్పుడు നമ്മുടെ അകത്തുണ്ടാകുന്ന ജനനമാണ് വീണ്ടും ജനനം. మన లోపల కలగాల్సినటువంటి జననమే తిరిగి జన్మించుట అని. അങ്ങനെ നീ വീണ്ടും ജനിക്കുമ്പോൾ అలా మరలా నీవు తిరిగి జన్మిస్తే നിന്റെ മേൽ സ്വർഗരാജ്യം ഓപ്പൺ నీ ആകുകയാണ്. పైన పరలోక రాజ్యము తెరవబడుతుంది. വേദപുസ്തകം ഒരിക്കലും പുനർജനനം എന്ന് പറയുന്നില്ല. పరిశుద్ధ గ్రంథము ఒక్కసారి కూడా పునర్జననము అని చెప్పలేదు. പുനർജനനം పునర్జననము മരിച്ചു കഴിഞ്ഞിട്ട് మరణించిన తరువాత പുഴുവായും പട്ടിയായും പൂച്ചയായും ജനിക്കുന്ന കാര്യം ബൈബിൾ പറയുന്നില്ല. ఆ పురుగుగా కుక్కగా నక్కగా పిల్లిగా పుడతావు అనేది బైబిల్ చెప్పటం లేదు. എന്നാൽ നീ ജീവനോടെ ഇരിക്കുമ്പോൾ అయితే నీవు జీవముతోనే ఉన్నప్పుడు ഈ വചനം നീ വിശ്വസിച്ചാൽ ఈ వాక్యము నీవు నమ్మినట్లయితే നിന്റെ അകത്ത് വീണ്ടും ജനനം നടക്കും. నీ లోపల మరలా ఒక జననం అనేటువంటిది కలుగుతుంది. ആ ജനനത്തിലൂടെ ఆ యొక్క జననము ద్వారా നീ സ്വർഗരാജ്യത്തിലേക്ക് കയറുകയാണ്. నీవు పరలోక రాజ్యములోనికి వెళతావు. ഇത് നീ വിശ്വസിച്ചാൽ, ఇది నీవు నమ్మినట్లయితే, വായി കൊണ്ട് ഏറ്റു പറയണം. నీ నోటితో నీవు ఒప్పుకున్నట్లయితే, എല്ലാരും പറഞ്ഞാട്ടെ, అందరూ చెప్పండి, വിശ്വസിക്കുക, నమ్మవలెను, നമ്മവലനു, ഏറ്റു പറയുക. నోటితో ఒప్పుకొనవలెను. ഓഹോ ఓహో, ഏറ്റു പറഞ്ഞാൽ എങ്ങനെയാ സ്വർഗരാജ്യത്തിൽ പോകുന്നത്? మరి నోటితో ఒప్పుకొని నీ ఎడల ఏ విధముగా పరలోక రాజ్యమునకు చేరుదము? ഒരു ഉദാഹരണം പറയാം. ఒక ఉదాహరణ చెప్తాను. യേശു കാൽവറി ക്രൂശിൽ കിടക്കുമ്പോൾ యేసయ్య కల్వరి సిలువలో ఉన్నప్పుడు ഒരു കള്ളൻ ఒక దొంగ യേശുവിനെ നോക്കി പറയുകയാണ്, యేసయ్యను చూసి ఈ విధముగా అంటున్నాడు, നീ രാജ്യത്വം പ്രാപിച്ചു വരുമ്പോൾ నీవు ఈ యొక్క పరలోక రాజ్యమును స్థాపించినప్పుడు എന്നെയും ഓർത്തുകൊള്ളണം. నన్ను కూడా నీ రాజ్యములో జ్ఞాపకం ఉంచుకో అయ్యా. കള്ളൻ പറഞ്ഞു, దొంగ ఈ విధంగా అంటున్నాడు, നീ ഒരു കള്ളനല്ല, నువ్వు ఒక దొంగవి కాదు, നീ ദൈവപുത്രനാണ്, నీవు దేవుని కుమారుడవు, നീ രാജാവാണ്. నీవు ఒక రాజువి. ഞാനത് വിശ്വസിക്കുന്നു. నేను దానిని నమ్ముచున్నాను. നീ ക്രൂശിൽ നിന്ന് ഇറങ്ങുമെന്ന് ഞാൻ വിശ്വസിക്കുന്നു. నీవు ఈ శిలువ మీద నుండి దిగుతావని కూడా నేను നീ నమ్ముచున్నాను. രാജാവാണെന്ന് ഞാൻ నీవు വിശ്വസിക്കുന്നു. రాజు అని నేను നീ నమ్ముచున్నాను. രാജാവായി വീണ്ടും വരുമെന്ന് ഞാൻ വിശ്വസിക്കുന്നു. నువ్వు రాజుగా మరలా వస్తావని కూడా నేను నమ్ముచున్నాను. അന്ന് എന്നെയും കൂടെ ഓർക്കണം. ఆ రోజు నీవు నన్ను జ్ఞాపకము చేసుకో అయ్యా. യേശു എന്താ പറഞ്ഞത്? యేసయ్య ఏమని చెప్పాడు? ഈ ക്രൂശേന്നൊക്കെ ഞാനൊന്ന് ഇറങ്ങിക്കോട്ടെ, ముందు నన్ను ఈ శిలువ నుండి కిందికి దిగనిమ్ము. ഇപ്പം കയ്യിൽ ആണിയൊക്കെ ഉണ്ട്, ఇప్పుడు చేతులకు మేకులున్నవి, കുറച്ച് മുറിവൊക്കെ ഉണ്ട്. కొన్ని గాయాలున్నవి నాకు. അതെല്ലാം ഒന്ന് കരിഞ്ഞുണങ്ങി സൗഖ്യമായി കഴിയുമ്പോ ఆ గాయాలన్నీ మారిన తరువాత
ഞാൻ നിന്റെ കാര്യം നോക്കിക്കൊള്ളാം. నీ విషయం ఏందో నేను చూస్తాలే. അങ്ങനാണോ యేసు പറഞ്ഞേ? అలా అన్నాడా యేసయ్య? యేసు అന്ന് പറഞ്ഞു. యేసు ఆ రోజే చెప్పాడు. അപ്പോൾ അവനോട് പറഞ്ഞു. అప్పుడే అతనితో చెప్పాడు. ഇന്ന് ఈ రోజు നീ എന്നോട് കൂടെ నీవు నేడు నాతో కూడా ఉండవు. నీవు నేడు నాతో కూడా పరదేశిలో ఉండువు. സത്തനപ്പള്ളിയിലുള്ളവർ കൈയടിക്കാൻ റെഡിയാണെങ്കിൽ ഒരു ദൂത് പറയാം. సత్తెనపల్లిలో ఉన్నటువంటి వారు చప్పట్లు కొట్టడానికి సిద్ధముగా ఉంటే ఒక ప్రవచన వాక్కు చెబుతాను. ആ ദൂത് ഇങ്ങനെയാണ്. ఆ యొక్క ప్రవచన వాక్కు ఈ విధముగా ఉన్నది. രണ്ട് കയ്യിലും ആണിയടിക്കപ്പെട്ടവനാ. రెండు చేతులలో మేకులు కొట్టబడిన వాడు. കാലിൽ ആണിയടിക്കപ്പെട്ടവനാ. ఆ కాళ్ళలో మేకులు కొట్టబడిన వాడు. ശരീരം മുഴുവനും മുറിവേറ്റവനായി. దేహం అంతా కూడా గాయములైన వాడు. ക്രൂശിൽ കടന്നിട്ടും ఆ శిలువలో ఉండి కూడా ഒരുത്തന്റെ കരച്ചിൽ യേശു കേട്ടെങ്കിൽ, ఒక వ్యక్తి యొక్క కన్నీరుని యేసు చూసినట్లయితే, ഇന്ന് യേശു ക്രൂശിലല്ല, ఈ రోజు యేసయ్య శిలువ మీద లేడు. അവൻ ഉയർത്തെഴുന്നേറ്റിരിക്കുന്നു. ఆయన తిరిగి మరలా లేవనెత్తబడటం జరిగింది. അവിടെ ഇരുന്നു കൊണ്ട് అక్కడ ఉండారు కూర్చొని. യേശുവേ എന്ന് വിളിച്ചു. నీవు అక్కడ కూర్చొని యేసయ్య అని పిలిస్తే, പ്രശ്നങ്ങളുടെ കുരുക്കഴിക്കാൻ నీ యొక్క సమస్యలను కట్లు తెచ్చి അവന്റെ ശക്തി കുറഞ്ഞു പോയിട്ടില്ല. ఆయన శక్తి తగ్గలేదు. ഞാൻ കാണുന്നു నేను చూస్తున్నాను. ആയിരം ആയിരം ദൂതന്മാരുടെ അകമ്പടിയോട് వేవేల దేవుని దూతల సమూహంతో ഈ కలిసి ഗ്രൗണ്ടിൽ യേശു ഇറങ്ങി ఈ നിൽക്കുന്നു. గ్రౌండ్ లో యేసయ్య దిగి వచ్చి అన్నాడు. యేసు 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 ജീസസ് యేసయ్య അവൻ നിനക്ക് വേണ്ടി വെളിപ്പെടുന്നു. ఆయన నీ కొరకు బయలుపడుచున్నాడు. ఇక్కడ കുടുംബത്തിന് വേണ്ടി വെളിപ്പെടുന്നു. నీ కుటుంబం కొరకు బయలుపడుచున్నాడు. രാത്രിയിൽ ఈ రోజు రాత్రి നിന്റെ രോഗങ്ങളെ నీ రోగమును അവിടുന്ന് സൗഖ്യമാക്കും. ఆయన നിന്റെ స్వస్థపరచబోతున్నాడు. ബന്ധനങ്ങളെ నీ బంధకములు അവിടുന്ന് അഴിക്കും. ఆయన తెచ్చివేయబోతున్నాడు. അവൻ സർവശക്തനാണ്. ఆయన సర్వశక్తిమంతుడైనటువంటి దేవుడై ఉండి ఉన్నాడు. Yes, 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 yes. ఆయన సర్వశక్తిమంతుడైన దేవుడై ఉన్నాడు. Yes, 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 yes. Yes, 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 yes. സത്തനപ്പള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, ഇന്നവൻ ക്രൂശിൽ കിടക്കുകയല്ല. ఈ రోజు ఆయన సెలవులు അവൻ കല്ലറയിൽ ഒതുങ്ങിക്കിടക്കുന്നില്ല. ఆయన సమాధిలో అణిచివేయబడి లేడు. മൂന്നാം ദിവസം మూడవ దినమున കല്ലറയെ ജയിച്ചവൻ എഴുന്നേറ്റു. ఆ సమాధిని జయించి లేచాడు. ഹേ, യേശുവിന്റെ മാത്രം പ്രത്യേകത, యేసుకు ఉన్న ప్రత్యేక, యేసయ్యకు మాత్రమే ఉన్న ప్రత్యేకత, മറ്റൊരു മതത്തിലുമില്ലാത്ത പ്രത്യേകത. వేరే ఏ మతములో కూడా లేని ప్రత్యేకత. അവരെല്ലാം കൂടി കഞ്ഞിയും ചായയും കുടിച്ചിട്ട് പിരിഞ്ഞു പോവുകയാണ് പതിവ്. వారు వచ్చి కూర్చొని గంజి చీయి తాగి వెళ్లిపోయినటువంటి వారు. എന്നാൽ നമ്മുടെ പ്രത്യേകത, కానీ మన ప్రత్యేకత, രണ്ടോ മൂന്നോ പേർ അവന്റെ നാമത്തിൽ കൂടുന്നവരുടെ നടുവിൽ, కానీ ఎక్కడైతే ఇద్దరు ముగ్గురు నా నామం పేరిట కూడి ఉంటారో వారి మధ్యలో ആ യോഗം ആശീർവാദം പറയുന്നതിനകത്ത് ఆ యొక్క సభ ఆశీర్వాదము చెప్పే కంటే ముందే അവൻ ഇറങ്ങി വന്ന് ఆయన దిగి వచ్చి അവൻ രോഗികളെ സൗഖ്യമാക്കും. ఆయన రోగులను స్వస్థపరుస్తాడు. ഭൂതങ്ങളെ പുറത്താക്കും. ఆ దురాత్మలు బయటికి వెళ్ళగొడతాడు. ബന്ധനങ്ങളെ അഴിക്കും. బంధకముల నుండి విడిపేస్తాడు. ഞാൻ കാണുന്നു నేను చూస్తున్నాను. ഈ രാത്രിയിലും ఈ రోజు రాత్రి യേശുവിന്റെ മഹത്വം యేసయ్య మహిమ ഈ ഗ്രൗണ്ടിൽ ഇറങ്ങി ఈ നിൽക്കുന്നു. గ్రౌండ్ లోనికి దిగి వచ్చి ఉన్నది. വിശ്വസിക്കുന്നവർ, అది నమ్మినటువంటి వారు, പുറകിലിരിക്കുന്നവർ, వెనకాలన్నవారు, മുന്നിലിരിക്കുന്നവർ, ముందున్నవారు, എവിടെ ഇരിക്കുന്നവരാണ് మధ్యలో కూర్చున్నవారు കരങ്ങൾ അടിച്ചുകൊണ്ട് చప్పట్లు కొడుతూ യേശുവേ, యేసయ్య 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 Jesus is alive. యేసయ్య జీవముతో ఉన్నాడు. Jesus is alive. యేసయ్య జీవముతో ఉన్నాడు. ఓ రబ శందనారి వెలకడ రాంధన రహస్య. Yes, yes, yes. അവൻ മരിച്ചുപോയൊരു ദൈവമല്ല, ఆయన మరణించిపోయిన ఒక దేవుడు కానే కాదు. ഉയർത്തെഴുന്നേറ്റ കർത്താവ്. ఆయన లేవనెత్తబడిన యేసు. രണ്ട് കരങ്ങളെ ഉയർത്തി రెండు చేతులు పైకి చాచి യേശുവേ എന്ന് വിളിച്ചാട്ട് యేసయ్యా అని పిలవండి. ഈ ഗ്രൗണ്ടിനകത്ത് അവിടുത്തെ സാന്നിധ്യം ഇറങ്ങി നിൽക്കുന്നു. ఈ గ్రౌండ్ లో ఆయన సన్నిధి దిగి వచ్చి ఉన్నది. അവിടുത്തെ ശക്തി ഇറങ്ങി നിൽക്കുന്നു. ఆయన యొక్క శక్తి నిలబడి ఉన్నది ఇక్కడ. അവൻ ഇന്ന് രാത്രിയിലും രോഗികളെ സൗഖ്യമാക്കുവാൻ ഇതിനകത്ത് ഇറങ്ങി നിൽക്കുന്നു. ఆయన ఈ రోజు రాత్రి రోగులు స్వస్థపరచుట కొరకు దిగి వచ్చి ఉన్నాడు.
తాగుచున్నాడు. നിന്റെ വേദനകളെ അവൻ തൊടുന്നു. నీ యొక్క వేదన ఆయన తాగుచున్నాడు. നിന്റെ പ്രശ്നങ്ങളെ അവൻ തൊടുന്നു. నీ యొక్క సమస్యలు ఆయన తాగుచున్నాడు. ശബ്ദമുയർത്തി യേശുവേ എന്ന് വിളിച്ചാൽ స్వరమెత్తి యేసయ్యా అని పిలవండి. എത്ര വലിയ രോഗമാണെങ്കിൽ, ఎంత పెద్ద రోగమైనప్పటికీ, എത്ര പഴകിയ രോഗമാണ്, నీది ఎంత కాలం నుండైనా రోగంతో എത്ര బాధపడుతుండొచ్చు, മന്ത്രവാദികൾ കെട്ടിയതാണെങ്കിൽ, ఎంత మాంత్రికులైన కట్టిన కట్లు ഈ కావచ్చు, രാത്രിയിൽ ആ കെട്ടുകൾ അഴിയുകയാണ്. ఈ రోజు రాత్రి ఆ కట్లు తెగిపోబోతున్నవి. ഈ മുമ്പ് തൊട്ട് പുറകി വരെ ఈ ముందు నుంచి వెనక వరకు ഇരിക്കുന്ന സകലതമേ కూర్చున్న ప్రతి ఒక్కరి మీదకి ఇప్పుడే ദൈവ സാന്നിധ്യം ഇറങ്ങുന്നു. దేవుని సన్నిధి దిగి వస్తున్నది. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో പാമ്പിന്റെ శక్తిകൾ അഴിയട്ടെ. సర్వశక్తులు తొలగిపోవును గాక. പാമ്പിന്റെ శక్తిകൾ അഴിയട്ടെ. సర్వశక్తులు తొలగిపోవును గాక. ആത്മഹത്യയുടെ സ്പിരിറ്റ് അഴിയട്ടെ. ఆ యొక్క దురాత్మ శక్తులు తొలగిపోవును గాక. സൂയിസൈഡ് സ്പിരിറ്റുകൾ അഴിയട്ടെ. ఆత్మహత్య స్పిరిట్ తొలగిపోవును గాక. ശരീരങ്ങൾ ഫ്രീ ആകട്ടെ. అగ్నిగా మారును గాక. ശരീരങ്ങൾ ഫ്രീ ആകട്ടെ. దేహములు విడిపించబడును గాక. ശരീരങ്ങൾ ഫ്രീ ആകട്ടെ. దేహములు విడిపించబడును గాక. രോഗങ്ങൾ ഇപ്പോൾ സൗഖ്യമാകട്ടെ. రోగులు ఇప్పుడే స్వస్థత పొందుకొను గాక. ഓപ്പറേഷനുകൾ ക്യാൻസൽ ആകട്ടെ. ఆపరేషన్లు క్యాన్సిల్ అగును గాక. യേശുവേ, యేసయ్యా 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 అందరూ హృదయపూర్వకంగా నోరులు తెరిచి యేసయ్యా రెండు చేతులు పరలోకం వైపు చాచి యేసయ్యా యేసయ్యా అంటూ యేసయ్యా నోరారా పిలుద్దామా? యేసయ్యా యేసయ్యా అంటూ యేసయ్యా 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 అందరూ హృదయపూర్వకముగా యేసయ్యా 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 రివాలా రాభా షబాదు యేసయ్యా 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 ഈ ഗ്രൗണ്ടിൽ ഇരിക്കുന്ന ఈ గ్రౌండ్ లో కూర్చున్న എത്ര പേരും, ఎంత మందిరి, അത്രയും പേരും ఎంత మందిరి అయితే ఉన్నారో అంత మందిరికి കണ്ണുകളെ അടച്ച് ఇక్కడ గ్రౌండ్ లో కూర్చున్న ప్రతి ఒక్కరు కూడా కళ్ళు మూసుకొని കരങ്ങളെ ഉയർത്തിപ്പിടിച്ചു రెండు చేతులు పైకి చాచి ആ പാട്ടിന്റെ വരികൾ ഒരിക്കൽ കൂടെ പാടും. ఆ పాట లైన్ లో పాడుతూ ఉన్నప్పుడు ఒక పర్యాయము ഹൃദയത്തിൽ നിന്ന് പാടുമ്പോ హృదయపూర్వకముగా హృదయం నుండి పాడుచున్నప్పుడు എനിക്ക് കാണാം ഇതിനകത്ത് യേശു ഇറങ്ങി വരും. నేను చూడగలుగుతున్నాను ఇక్కడికి యేసయ్య దిగి వచ్చి ఉన్నాడు. നിങ്ങളുടെ ശരീരത്തിനകത്തൊരു രോഗമുണ്ടെങ്കിൽ మీ దేహంలో ఏదైనా రోగం ఉన్నట్లయితే നിങ്ങൾ തന്നെ കൈവച്ചോണ്ട് మీ అంతటికి మీరే హస్తం పెట్టుకొని ആ രോഗമുള്ള ഭാഗത്ത് നിങ്ങൾ തന്നെ കൈവച്ചു ఆ రోగమున్న స్థలంలో మీ అంతటికి మీరే హస్తం పెట్టుకోండి. യേശുവേ എന്ന് വിളിച്ചോണ്ട്, యేసయ్యా అని పిలవండి. യേശുവേ എന്ന് വിളിച്ചോണ്ട് యేసయ్యా అని పిలవండి. ഇപ്പോൾ തന്നെ ఇప్పుడే ആ കൈവച്ചവരുടെ മേൽ ఆ హస్తం ఉంచిన వాళ్ళ మీదకి അത്ഭുതങ്ങൾ നടക്കട്ടെ. అద్భుతములు జరుగును గాక. Rabba Sakya Patiyala Baraba. Yes, yes, yes. యేసయ్యా